ఎయిర్పోర్ట్ లో ప్రముఖ యూట్యూబర్ బయ్యా సన్నీ యాదవ్ ను పోలీసులు అరెస్ట్ చేశారు. సూర్యాపేట జిల్లా నూతనకల్కు చెందిన సన్నీ యాదవ్ బెట్టింగ్ యాప్స్ ను ప్రమోట్ చేస్తున్నాడని నూతనకల్ పిఎస్ లో కేసు నమోదైంది. ఈ నేపథ్యంలో పాకిస్తాన్ బైక్ టూర్ ను పూర్తి చేసినట్లు ఇటీవల సోషల్ మీడియాలో పోస్ట్ చేసిన సన్నీ యాదవ్ తిరిగి ఇండియాకు రాగా చెన్నై ఎయిర్పోర్ట్ లో పోలీసులు ఆయనను అరెస్టు చేశారు. సన్నీ యాదవ్ అరెస్టును పోలీసులు గోప్యంగా ఉంచుతున్నారు. ఇటీవలే పాకిస్తాన్ బైక్ టూర్ కంప్లీట్ చేశాడు బయ్యా సన్నీ యాదవ్. బెట్టింగ్ యాప్స్ ప్రమోట్ చేసిన వారిలో ఫస్ట్ కేసు బయ్యా సన్నీ యాదవ్ పైనే నమోదైనప్పటికీ ఇప్పటి వరకు అతను ఎక్కడున్నాడన్న ఇన్ఫర్మేషన్ లేదు. బైక్ పై ప్రపంచాన్ని చుట్టేస్తూ వ్లాగ్స్ చేసే సన్నీ యాదవ్ అదే బైక్ పై భారత్ బోర్డర్ దాటేసినట్లు వార్తలొచ్చాయి. పాకిస్తాన్ వెళ్లాడనే టాక్ గట్టిగా వినిపించింది. ఈ నేపథ్యంలో పాకిస్తాన్ బైక్ టూర్ ను పూర్తి చేసినట్లు ఇటీవల సోషల్ మీడియాలో పోస్ట్ చేసిన సన్నీ యాదవ్ తిరిగి ఇండియాకు రాగా చెన్నై ఎయిర్పోర్ట్ లో పోలీసులు ఆయనను అరెస్టు చేశారు.